শহশো একর চাষ জমি নষ্ট হয়ে যাই উজুটি যাই সুনার ফসল চাষী বর্তমান চিন্তার এ বর্ষ যাক যে অমল করলে তা পরজুরাণ মেটি থা কি চিন্তার বর্তমান চাষী ভিডিওগ্রাফর দিলীপ কেবি দেখা দৃশ্য মো পছপট দৃশ্য দেখুন কিভাবে ভাবে শহ হা জমি বর্তমান বন্য জলের সম্পূর্ণ ক্ষয় হয়ে যাই চিন্তা বর্তমান চাষী অাষী কূল বর্তমান হতাশ হয়ে পড়ছে গোটে পটে অনেক গাঁ বর্তমান বাহ্য জগত বিচ্ছিন্ন হয়েছে জলমগ্ন রয়েছে অন্যপটে চাষীরা চিন্তা বঢ়ি যায় যে বন্য প্ৰৱেশ কলপেৰে চাছি যাকৰ অমল কৰি থাকে ধান ক্ষেত্ৰত ধান অমল কৰি থাকে পৰীক্ষা অমল কৰি থাকে যাফলৰ বৰ্ষ যাক এই যি যেতিকি ৰোজগাৰ কৰি থে তাৰ পৰিবাৰ প্ৰতিপোষণ হৈ থাকে কিন্তু চিন্তাৰে বৰ্তমান চাছি অতি চাছী অহ কথা হ'ব ক' কয় উজুটি এই সুনাৰ ফচল বৰ্তমান আজি সব ধান ফচল গ'ল নষ্ট যা পনিপৰ কৰিছিলোঁ আছ কিছু ছাৰিডিছিলোঁ এপট গাড়ীৰে সেই পানী পচি গেল আৰু সব নষ্ট আ কেমিতি বৰ্তমান আপোনাৰ দেখোন কোনো প্ৰশাসনিক অধিকাৰী কথা কোনো কৃষি বিভাগৰ অধিকাৰী কোনো আপোন নিক পহিলে আছোঁ কিছু সহায়ত নাই এই আছে দেখিছোঁ এই যি অমল আপোনাৰ জমি অমল কৰি থে আপোনাৰ যাম আপোনাৰ গোজৰা মেণ্টাই থে কিন্তু বৰ্তমান আপোনাৰ ক'ৰ পাৰ্থ গতি কৰাৰ মা ক' কয়ে আপোনাৰ কৰ্তমান উজুৰি যায় ଅଛନ୍ତି ଆପଣ ଆମେ ବହୁତ ଚିନ୍ତାରେ ରହିଛୁ ଆମେ ସ୍ୱୟଂ ସହାୟକ ଗୋଷ୍ଠୀ କରିଥିଲୁ ଚାଷ ସବୁ ଯୋଡ଼େଇ ଗୋଷ୍ଠୀ ମିଶିକି ମାଛ ଛାଡ଼ିଥିଲୁ ଫୁଲ ଚାଷ କରିଥିଲୁ ପନିପରିବା କରିଥିଲୁ ବର୍ତ୍ତମାନ ଧୋଇଲା ଗାଈ ବି କରିଥିଲୁ ଗାଈ ବି ଟାଙ୍କିରି ପଡ଼ିକି ମରନ୍ତି ସରକାରୀ ଅଧିକାରୀ କୌଣସି ଲୋକ ଦେଖା ନାହାନ୍ତି କି ଆସିନାହାନ୍ତି କି ଆମ ସହିତ ସାକ୍ଷାତ ହୋଇନାହାନ୍ତି ଆମେ ତ ଏମିତି ରହିଛୁ ଆଉ କେମିତି ଚିନ୍ତାରେ ଅଛନ୍ତି କେମିତି କ'ଣ ଚାଲିବ ବର୍ଷ ତମାମ ଆପଣ କେମିତି ପରିବାର ଚାଲିବ ଆଉ କ'ଣ କରିବ ଆମର ହାତରେ ଉପାୟ କିଛି ନାହିଁ ଆମର ସବୁ ବୁଝିଲେ ଆଉ ଆଉ କ'ଣ କରିବୁ ভাই কোঁ কেবে আপনার চাষী বর্তমানে আপনার সুন্দর ফসল উজুড়ে যাই বন্যিয়ে আপনার দুঃখ দিয়েছে আজ্ঞা গোটে কথা কবি দশ বার বর্ষ হল প্রত্যেক বর্ষ এমনি পাঁচ যাচ্ছি লোক খরা দিন ধান করলে বার বর্ষ হল এটি লিফটি পয়েন্ট এপটে গোটা লিফ্ট পয়েন্ট আমার সেপটে গোটা লিফ্ট পয়েন্ট রয়েছে লিফ্ট দেখা নাই কি লাইন সুবিধা না পয়েন্ট খরা ধান করলে। ধান বঞ্চি রাউল বর্ষা দিনক ধান অমল করলে এ তো প্রত্যেক বর্ষ এমনি পাঁচ গলা ধোই যাও লোক হয় পাওঁ আছে প্ৰশাসন চলিব প্ৰশাসিত টংকিকা চাউল দিলে স্ত্ৰী লোক মানে গলে পইচা ৰোজগাৰ মদ মানে মদ মাংস খাইকি গলে ঘৰে বসিলে কঢ়িয়া হ'লে বৰ্তমান উজুৰি উজুৰি যায় ক' কৰিব মানে এতে পাণ আছে যে এমি কেঠু লাগিছে যে পূৰা কপিশ্বৰ সুন্দৰবাদা তল আ লাগিছে এমি বনাই কে ଏତେ ବନ୍ୟା ହୋଇଛି ଲୋକମାନେ ହଇରାଣ ଗାଈଗୋରୁ ଚଳେଇବାକୁ ବି ଘାସ ଫାସ ନାଁ ନାହିଁ ସବୁ ବୁଡ଼ିଯାଇଛି ଲୋକ ଫସଲ ଧାନ ସବୁ ନଷ୍ଟ କ'ଣ କହିବେ ଭାଇନା ବର୍ତ୍ତମାନ ଚାଷୀ ହତାଶ ହୋଇପଡ଼ିଛି ତାର ତାଙ୍କ ଅମଳ ଧାନ ବର୍ତ୍ତମାନ ସମ୍ପୂର୍ଣ୍ଣ ପାଣି ଘରରେ ଆମର ଏଇ ଯେଉଁ ବନ୍ୟା ପରିସ୍ଥିତି ପ୍ରାୟ ଲାଗି ରହୁଛି ଏହା ପୂର୍ବରୁ ଆମର ସେ ଯେଉଁ ଅଶୀ ଆଉ ବୟା ଶିକ୍ଷା ବନ୍ୟାରେ

কতদিন বঞ্চি যা উপরে নির্ভরশীল সিবি স্থায়ী প্রতিকার কিছু না তেমন ইতি সরকার কোশি নিদ ভাঙুনি সেটাই আসি প্রশাসন কোশি লোক পঁচিকি এমান দুঃখ দুর্দশা প্রকৃত ক্থায়ী প্রতিকার কোণ সেইটা যদি করেপারে তাহলে আমার ইয়ে জনসাধারণ মানে উপকৃত হে আবার যে পরী আসবে সে যাপন করতে নিশ্চিত দেখুরী সারা রাজ্য কোণ আমার খোর্ধা জেলা সান অভিযোগ নদী বন্ধ পচাশ বৰ্ষ হ'ল লোকমানকৰ দাবী ৰৈ পানী আচিলে তাৰ ফচল উজুৰি লোক মানে নাই নথা অসুবিধাৰ সন্মুখীন হ'ব কিন্তু বৰ্ষ যা স্থিৰ চৰকাৰ ৰাজ্য চৰকাৰ কিন্তু লোকমানকৰ নিকটৰে যি বন্ধ কথা সবুঠি সমান অভিযোগ আছু নদী মানে যদি বন্ধ সঠিক ৰূপে হৈ পাৰ ত'লে এইভাৱ বনাৰ পিছি ତାକୁ ଦେଖିବାକୁ ପଡ଼ନ୍ତାନି କିନ୍ତୁ ରାଜ୍ୟ ତମ କଥା କୁହନ୍ତୁ ଖୋର୍ଦ୍ଧା ଜିଲ୍ଲାରେ ମଧ୍ୟ ସମାନ ଚିତ୍ର ରହିଛି ସ୍ଥାୟୀ ନଦୀ ବନ୍ଧ ହୋଇପାରୁନାହିଁ ଦୀର୍ଘ ପଚାଶ ବର୍ଷ ଧରି ଉର୍ଦ୍ଧ୍ୱ ସମୟ ହେଲାଣି ଏହିଭଳି ସମସ୍ୟା ଲାଗି ରହିଛି ଚାଷର ଯେଉଁ ବର୍ଷଯାକ ଯେଉଁ ଅମଳ କରିଥାଏ ଚାଷୀ ଯେ ତା ପରିବାର ଏଥିରେ ଗୁଜୁରାଣ ମେଣ୍ଟିଥାଏ କିନ୍ତୁ ବର୍ତ୍ତମାନ ଚାଷୀ ହତାଶ ହୋଇପଡ଼ିଛି ତା ମେରୁଦଣ୍ଡ ସମ୍ପୂର୍ଣ୍ଣ ଭାଙ୍ଗିଯାଇଛି ବର୍ତ୍ତମାନ କିଭଳି ତା'ର ବର୍ଷ ତାକର ଅମଳ ଧାନ ନଥିଲେ କେମିତି ତାଙ୍କ ପରିବାର ଗୁଜୁରାଣ କରିବ ସେ ନେଇ ମଧ୍ୟ ଚିନ୍ତାରେ ଅଛି ମୋ ପଛପଟ ଦୃଶ୍ୟ ଶହ ଶହ ହେକ୍ଟର ଚାଷ ଜମି ବର୍ତ୍ତମାନ ନଷ୍ଟ ହୋଇଯାଇଛି ପନିପରିବା କଥାଠୁ ଆରମ୍ଭ କରିକି ଧାନ ଚାଷ ସମ୍ପୂର୍ଣ୍ଣ କ୍ଷୟକ୍ଷତି ହୋଇଯାଇଛି